సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో, ఇన్‌స్టాలో ఉంటది. అక్కడ నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. అండ్ ఫోటోస్ ఏవైనా కావాలంటే డౌన్‌లోడ్ చేసుకోవచ్చు. తప్పకుండా జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటది. ఇలా కంటిన్యూగా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి చివరి వరకు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1, 2, 3, 4 మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో ఉంది కదా! 1 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 1, 2, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని కంటిన్యూగా యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్. సో ఈ ఫోటో వరకు యాడ్ చేసి 11 సెకండ్ వరకు ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో ఇక్కడ 4 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడ నుంచి ఇక్కడ 1, 2, 3 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఇక్కడ లాంగ్ ఫోటోస్ ఉన్నాయి కదా! వీటిని కంటిన్యూగా ఎక్కడ వరకు యాడ్ చేస్తారంటే సో ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. 21 సెకండ్ పిక్స్ 21 సెకండ్ ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు ఒకటే ఎఫెక్ట్ వస్తది. మళ్ళీ ఇక్కడ 1, 2, 3 గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో ఇక్కడ వరకు యాడ్ చేసుకోవాలి. 25 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న ఫోటోస్ మధ్యలో ఉంటదిగా ఈ ఫోటో యాడ్ చేసుకోవాలి. సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో పేస్ట్. మళ్ళీ 1, 2, 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ప్రతి దానికి సేమ్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. మధ్యలో చిన్న సైజ్ ఫోటో ఉంటదిగా ఆ ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ప్రతి ఫోటోని ఇలా టైల్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా! మధ్యలో ఆ ఫోటోస్‌ని యాడ్ చేసుకుంటూ సో లాస్ట్ ఇక్కడ 25 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో. సో ఈ మూడవ ఫోటో ఉందిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో యాడ్ చేసుకున్నాం కదా! దీని తర్వాత ఈ ఫోటో 1 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ మధ్యలో 1, 2, 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. ప్రతి ఫోటోకి సేమ్ ఉంటది. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్‌లో కంటిన్యూగా 3 ఫోటోస్ యాడ్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. ఇలా
కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇక్కడ మధ్యలో గ్యాప్ ఇచ్చేసేయండి. ఇవి యాడ్ చేసుకున్నాం కాబట్టి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. 21 సెకండ్, 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో, మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో. ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. 25 సెకండ్, 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది కదా! దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్. మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో, మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో, ఇలా ప్రతి ఫోటోకి 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్ ఉంటది మొత్తానికి. సో, ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో, ఇక్కడ 12 సెకండ్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి, ఈ ఫోటోస్ యాడ్ చేసుకున్నాం కాబట్టి వీటిని వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. 22 సెకండ్, 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో, ఇప్పుడు 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్. మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఇక్కడ నుంచి మాత్రం లాస్ట్ వరకు మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 29 సెకండ్, 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.